우와. 우와. 만들 거예요? 아니. 엘빈초가 좋아요. 올려놔 그냥 그거를. 여보, 딱 4개. 그렇지. 많이 드세요. 저거 미니 거야. 저 큰 거. 저 밀뜬 거. 찍어서 달걀도 먹고. 아이고, 멋있다. 아유, 이거 너무 맛있겠다. 이런 화려한 아침 식사가. 맛있어? 그 계란 이렇게 해서. 애들이 좋아할만 하네. 그래? 아직 어릴 수가 없다니까. 다 먹었어? 이거는 다 먹었는데. 빵. 얘 빵 한 개 더 먹는 거.
물에 있어. 어디에? 줬어. 아이고. 이거 밥 먹어. 그럼 먹어. 엄마 거 줄까? 아이고. 이거 대신에 벌어 해도 돼요? 아니면 안 돼? 뭘 벌어 해? 비니까 벌어. 더 먹고 싶어? 네. 엄마 거 먹어. 그래서 좀 시즈부리해졌어. 소세지 구워줄게 엄마 좀 이따가. 응. 여보다 나도 소세지. 너도 소세지 여기다 넣어. 됐어. 뭐 같이 돌아가. 지금 먹었어. 이거 봐. 아이고 귀엽다. 너무 어리다. 자전거 타다가 튀긴 거. 보내줄게. 엄마는 행복했단다. 안 보내줘도 돼. 맨날 울 거야 보면서. 맛있다. 오늘 점심은 뭐 해주세요? 고기? 고기 구워 먹자. 갈비 좋아하지? 응. 목도리 도마뱀이야. 아유, 놀이터도 있고. 엄청 크다 놀이터. 아이들 어릴 때 왔던 곳이어가지고 오랜만에 생각나서 왔는데 물이 너무 나죠. 무릎까지도 안 오는데 우리 애들. 좀 더 안으로 들어가야 뭐죠. 사이좋게 놀아 사이좋게. 수심이 얕다 보니까는 애기들 놀기도 좋고 물도 그만큼 따뜻해요. 우리 아이들 많이 컸네. 물놀이 하기엔 너무나 더 들어가면 들어가면 돼. 리나 여기서 비움하는 거 한번 보여줘봐. 비움. 우리가 갖고 있는 게 다 어릴 때부터 놀던 거라. 근처 아이스크림 먹으러 왔어. 아이스크림 여기 플레이버 어떤 플레이버 있는지. 팅. 안에도 손님 계셔서 한 번에 원 그룹 at a time이어서. Hi guys. Hello. Chocolate. Thank you. Okay, you can get a step outside. Oh, and have a seat. 안녕. 어? 아니 안 받았어. 괜찮아. 내가 이거 그냥 조금 더 바빠 되게. 어때? 맛있어? 맛있어. 응, 흐른다.
얼른 먹어봤다. 엄청 녹는다. 먹기 딱 좋아. 맛있어? 맛있어? 그냥 이렇게 해도 돼. 아 좋다. 오, 여보, 스멜이 달라. 맛있다. 초당. 사랑인걸, 사랑인걸. 이기찬이지 이게. 모세. 모세요? 사랑인걸, 사랑인걸. 이기찬은 사랑은 뭘 지우고인가? 그걸 거야 아마. 달라. 아유, 캠핑 많이 다녔다. 그러게. 아가도 꼬꼬마 때부터 다녔지. 엄마 아빠가 치. 아만다 치즈. 달콤한 거 있으면 그거 갖다 이 손가락으로 가리키고. 아, 바람 좋다. 아, 시원해. 슬슬 해 넘어가니까 시원하다. 아니 이건 설마 된장국인가요? 찌개요. 찌개예요? 된장찌개? 아. 거의 이제 이 밥도 다 되고 지금 어쩌고도 다 돼서 엄마 저거만 넣으면 돼. 고기 먹으면 돼. 고기 뭐 금방이야. 아유, 오이 차갑다. 아유, 시원해. 아하이, 저기서 어쩌고를 따온다는 걸. 깻잎 따왔어야 되는데 이게 어? 어? 에휴. 아유. 우리 좀 조금 하나만 더 넣어드릴까? 아, 네네네네네. 앞쪽으로다가 넣어주세요. 맛있는 냄새. I think I love. 자랑할 거야? 아이. 맛있어? 양념갈비 맛있니? 야야, 맛있어?
야, 물 마셔라. 물. 역대급인데? 그거 안 내 거야. 해도 된대? 아, 찌개. 이게 진짜 맛있어. 여자. cheers. 세컨드 Happy second day of camping. Happy second day of camping. 혼자 진짜 맛있어. 우리나라 훈제. 엄마가 제이야. 언제 적 거야? 이거 버즈 같은데? 아. 네, 이정 노래 돌리고 유희열 노래 돌리고. 목소리도 그렇고 음악도 그렇고 다 도장 같아. 응. 내 노래 윤상 노래. 김현철도 이승환도 그래. 이승환. 응. 이승환은 좀 너무 아무도 못 따라해. 응. 나이 든 거야. 옛날 노래가 좋은 게. 아는 노래. 시작하면 장난 아닌데. 맞아. 아야, 빨라. 오! 어이. 어이구, 이 엄청 녹았어. 자, 자, 이거 아들아버지 거. 여기 안에 있는 게 그냥 오! 어디? 너무 가까이 가면 타 조심해. 아니 그런데 어. 이렇게 빨리 되니까 아, 그랬어. 이렇게 하면 오! 아이고. 머핀 같이 생겼다. 우와. 여보, 여기 와서 드셔. 우. 붐. 맛있어? 강수이 통영빠빠가 제일 맛있어. 이게 제일 맛있어. 아유, 퍼펙트하게 잘했다. 그래? 하고 싶어? 그래. 자, 야. 우와. 에이씨. 이거 됐습니다. 아헤. 생일 파티 때도 입었던 룩입니다. 맞다. 어떡해? 미사토. 어떻게 심장 안 떨렸어요? 내 인생에서 가장 아 미스터 차. 어머나 왜 이러니? 어머나 왜 이러니? 진짜 너무 감사하게도 사인 CD를 주셨는데 진짜 구하기 어려운 어머 이쁘다. 무슨 야간
귀여운데? 차 내리기만 하네. 잎빵, 나뭇잎빵을 렌치피스. 어헤이. 나눠 먹기 좋겠네. 나눠. 인정. 아후. 나이스. 완벽하지. 완벽하게 따뜻해요. 보잉. 팽팽. 진짜 맛있죠? 맛있다. 계란까지 먹으면 되겠어? 응. 엄마가 소금을 하긴 했는데 저기 새가 너무 지저귀는 거 아니야? 아, 진짜 맛있고 넌접이야. 빠이. 빠이빠이. 빠이빠이. 갔다 와. 잘 갔다 와. 저기 비디오. 비디오야? 아, 이럴 수가. 맛있어? 제대로 된 거 흰자가 진짜 고운한 느낌이야. 네? 이거 한 입 잡숴볼 테? 먹어야지. 신기하지? 맛있다. 시원해?
거기야. 맛있는 오징어. 맛있는 오징어. 아이고 이미 찢어졌네. 아이고 짠짠짠. 오. 이거만 됐지. 우리 뭐 먹으니까 이젠 배고프네. 배고파? 많이 먹어. 이거 먹어. 많이 먹어. 엄마는 김치를 얼른. 야 진짜 맛있다. 어떻게 한 거야? 잘. 굽고 있어? 근데 이거 트레이닝하는 거 조금 어려울 것 같아요. 엄마 도와줘? 그래. 잠깐만 엄마 금방 갈게. 이렇게 하면 이게 그냥 떨어지니까. 아이고. 아이. 괜찮아. 에헤이 마음처럼 안 되네. 맘만 있으면 됐지. 김치전. 전. 김치전. 야. 맥주를 한 잔 따라줄까? 그러자. 부침가루를 두텁지 않게 했더니 아유 그냥 뒤집다가 녹마가 됐어. 맛있어? 물론 이거 살짝 이렇게 목이랑 작년은 온도가 더웠는데 올해는 이게 그늘이 없어. 기분이 없어. 너 때문에. 아. 자 이거는 정말 빠른 속도로 냉각을. 이기가. 이거만큼 빠른 게 없어요. 아 이거 너무 맛있다. 시원해? 앞머리 때문에 더 더운 것 같아. 한두 시간만 버티면 되게 시원해져. 목에다가 목 뒤에다 놔봐. 그거는 너무 추워. 이게 더 추워. 비누를 꽂아줘. 응? 비누를 꽂아줘. 예쁘네 우리 아들. 머리에 빈 꽂아. 예쁘네. 귀엽네. 귀엽지? Perfectly balanced. 이러면서 독서를 하도록 하겠어. 독서. 말하세요.
아 그건 안 돼. 우후. 야, 이 주스. 예. 뼈가 쏙 뽑아. 주시. 우리 주시. 주시. 버스. 주. 아, 헤이, 버스. 버스. 야. 오, 맛있는 냄새. 감자국 나오셨어요? 아, 헤이. 아, 헤이. 아. 이렇게 눈털이 차고 잼파. 그러겠다. 와, 하이. 잘 익었어. 요들송 나오셨어요? 음료 어떤 걸로 마시겠어요? 음료? 음료 일단 가볍게 그냥 와인 정도로 시작하면 될 것 같아. 나도 음료? 야, 그래 음료 좋아 아주 좋아. 음료 마셔. 좀 이따가 지금 마시. 먹지 마. 지금. 잘 먹겠습니다. 드셔봐. 얘들아 맛있어? 옥수수 먹고 있어 너는 지금. 미니 맛있어? 어휴. 맛있어? 이야. 장작 슬로우 로스팅. 아유 그럼. 사기다 사기. 진짜 맛있다. 이거 안 했으면 어떻게 할 뻔했어. 진짜 맛있겠어. 맛있어 얘들아? 아까 감자 잘 먹네. 옥수수. 옥수수 맛있어? 버터 저기 옆에 있어. 더 해. 근데 바베큐 날이다. 바베큐 날이잖아. 감자도 이렇게 먹고 옥수수도 먹고 많이 드세요. 맨 먹어. 형아는 버터 안 좋고 흰비는 버터를 너무 좋아해. 비니는 형아 거까지 버터를 먹는다. 애써죠. 나틴. 이 맛이지? 몰라 나 왜 이래. 응? 먹어. 뭔가. 해피해서 그런 거야. 감자 저기 더 있어 미나. 그렇게 버터가 좋아. 많이 먹자. 많이 먹어라. Happy last 4 day of camping. 자, cheers. Happy last 4 day of camping. Happy last 4 day of camping.
짜자락 하셔. 자, 자. Cheers. 네. 안녕하세요. 수고하셨습니다. 수고하셨습니다. 뿌렸네 그제. 오 맛있어. 맛있어? 맛있네. 드셔보세요. 어떻게 이렇게 볶으셨어? 잘. 또. 뼈 드셔봐. 장난 아니야. 지금 당장 right now. 짠. 야, 미쳤다 이거. 야, 돼지 하나 가지고 이렇게 깻잎 하나 가지고 참 많은 걸 할 수 있다. 찜과는 또 다른 매력이. 너무 많고. 야, 저게 배 타는 데 같다. 여기에서 여기 건너는 거네. 응? 뭐 하는데요, 근데? 궁금해서. 사회 마을이에요. 사회 마을이야. 굿모닝. 추워. 저 뭐 입어. 잠바 어디 있어, 잠바 입어야지. 잘생겼어. 커피 진짜 맛있다. 빵. 야, 따끈해. 오헤이. 어이. 제. 와, 잘한다. 어이, 땡큐. 하이쭈 잘 있었어 하이쭈? 하이쭈미 잘 있었어? 아이고 이모랑 잘 있었어 하이쭈? 아이고 그그 아이쭈, 아이고 좋아라. 형아 발냄새 킁킁. 어디 갔다 온 거야? 저거 샤워해. 아이고 쭈 아이고 이쁜데 아이고 이뻐라 아이고 이뻐라 하이쭈 아이고 어이쭈 하리 아빠 하리 아빠 아이고 좋아 아이고 어이쭈 다들 발냄새가 난다 아빠 아이고 좋아 아이고 좋아